가족들 오신 분들도 계신 것 같은데요. 네, 손 한번 꼭 한번 잡아주세요. 알았어? 하지만 그 당시에 제일 유명했던 노래 차트 가요 톱10에 12위까지 올라갔던 네 모르셨다면 오늘 아셨으면 됐습니다. 네 다음 또 노래방 가셔서 바다새 말고 사랑하고 있어도 예, 한 번씩 불러주셨으면 좋겠습니다. 여러분들 제가 그동안에 바다새라는 노래 활동을 했었는데요. 정말 용기 내어서 20년 동안 떠나있던 무대를 다시 돌아왔습니다. 그리고 김혜정이란 이름으로 다시 홀로서기를 해서 여러분들께 이제 솔로의 모습으로도 보여드릴 텐데 요즘에 아침마당 보면은 제가 금요일마다 예, 나오고 있습니다. 패널로 나오고 있고요. 내일 저녁 6시 20분에는 SBS 놀라운 데 스타킹 아시죠? 예, 이 스타킹 말고요. 네, 제가 또 거기에 내일 나오는데 아 제가 무슨 묘기가 있냐? 그게 아니고 제 아들을 위해서 부르는 노래라는 그런 감동적인 주제로 네, 여러분들도 깜짝 놀래켜드릴 계획이니까 여러분들 네, 특별한 계획이 없으시면 내일 꼭 본방 사수해 주셨으면 좋겠습니다. 그리고 오늘 정말 날씨도 후덥지근 했지만 여름이니까 더우려니 하시면서 오늘 여러분들 마음속에 쌓인 짜증덩어리들 저 바다에 다 던져주시고 가셨으면 좋겠습니다. 그리고 계속해서 멋진 무대 같이 함께 하셨으면 좋겠습니다. 자 김혜정의 일어나 마지막 노래 띄워드립니다. 감사합니다 여러분. 자 이 노래 여러분들 박수가 필요한 노래입니다. 노래를 잘 모르지만 일단 박수만 많이 쳐주세요. 제 택배에서 저기 가지마 날 떠나가지마 이렇게 끝낼 수는 없잖아 내 추억마저도 내 눈물마저도 난 보낼 수 없어 하지만 내 착각인 건지 거울 속에 비친 내 모습들 초라해져버린 어쩔 줄 모르는 바보일 뿐이야 일어나 이 까릴 고통감
생각할 수 있잖아. 내 마음마저도 내 꿈들마저도 난 보낼 수 없어. 그래야 또 시작되겠지. 환하게 빛날 멋진 시간들이 태양이 떠올라 내 마음속으로 또 비춰줄 거야. 고맙습니다. 가수 김혜정 씨였습니다. 다시 한번 박수 보내주세요. 자, 그렇죠. 우리 기성세대 여러분들은 다들 아실만한 그런 분이십니다. 요즘 그 신세대 여러분들은 한 번씩 들어보시기도 했을 테고, 그 응원전 할 때는 항상 나오는 그 노래지 않습니까? 그죠? 이렇게 많은 분들께서 함께 지켜보고 계시고, 자리는 지금 가득 채워졌습니다. 이제는 뭐 스탠드 위쪽에서 지켜보시는 분들도 정말 많이 계신데, 홍보장장님 뭐 저녁에 드라마도 안 보시나 봐요. 그죠? 자, 오늘 이렇게 공연하시니까 또 빠질 수가 없으셔서 함께 오셨는데, 구순 형님, 잠깐만. 여기서 말씀드리기보다 좀 다들 많이 계시니까 무대 위로 한번 가실까요? 저하고 같이 손잡고 같이 가세요. 같이. 같이 한번 오르셔서, 모든 우리 주민 여러분들께 인사 한번 전해주시기 바랍니다. 자, 뭐, 잘 모르시면 어때요? 같이 한번 오셔서 좋은 자리를 만들고 있습니다. 인사 한번 부탁드리겠습니다. 예, 반갑습니다. 예, 저녁 식사는 하셨는가요? 예. 예, 밤바다가 시원한지 모르겠습니다. 요즘 참 살아보면은 동구에 사는 게 참 복이다는 생각이 들 때가 많습니다. 그러시죠? 예. 제가 지난주 토요일 날 보니까 여기 이제 동구에서 출발해가지고 제가 꽃바위에서 살고 있는데 꽃바위에서 나가면서 보니까 24도더라고요, 꽃바위가. 저 남부에까지 도착하는데 1도 1도 올라가는데 도착해가지고 보니까 32도더라고요. 보통 이제 6도에서 8도까지 요즘은 이렇게 차이 나는 것 같아요. 요즘 여름이 길다 보니까 아, 참 동구에 사는 게 복이다 이런 생각을 많이 이 생각해서 여러분들도 그러시죠? 예. 예, 오늘 일산 해수욕장에 상설 무대 오늘 공연이 첫 시작하는 날이에요. 이제 오늘부터 계속 매일 이제 공연이 벌어질 텐데 저녁 먹고 더우시면은 일산 바다로 오면 첫째는 시원함이 있습니다. 두 번째로는 또 음악이 있습니다. 아름다운 축제가 있고요. 그 다음에 주변을 돌아보면 따뜻한 사람들이 모이는 곳이 일산 해수욕장이 아닐까라는 생각이 듭니다. 그래서 삼박자가 두루두루 갖춘 곳이 일산 바다의 풍경입니다. 늘 저녁에 오셔가지고 시원함을 만끽하시고 또 주변의 이웃들과 함께 또 축제를 즐기는 그런 나날들 되시기 바랍니다. 올 여름 건강 잘 지키시고 또 늘 건강하시기 바랍니다. 고맙습니다. 함께해서 고맙습니다. 네, 고맙습니다. 여름이면 언제나 이곳 일산 해수욕장을 찾으실 겁니다. 동굴을 아마 찾으실 것 같습니다.